హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. సో నేను వర్షం బాగా పడింది కదా, మార్నింగ్ లెక్చర్కి అయితే లైట్స్ కింద అయితే ఇవి పురుగులు అయితే ఉన్నాయి. వీటితో వచ్చిన ప్రాబ్లం ఏంటంటే మన కోళ్ళు కనుక వీటిని తిన్నాయనుకో మన కోళ్ళకి అవి సరిగ్గా కరగక కోళ్ళకి అయితే డిసీజ్ వచ్చేసి కోళ్ళు చనిపోతాయంట. సో మనకి ఇలాంటి లైట్స్ మన ఇంటి దగ్గర అయితే ఒక 30-40 ఉన్నాయి. సో కోళ్ళని ఎంత ఆపినా కూడా రాకుండా పోయి వాటినే తింటున్నాయి. ఏం చేస్తామంటే దాని వేసి అయితే వాటికి కావాలి కావాల్సిన ఏం చేద్దాం. Please like and subscribe.